네 안녕하세요 로크뮤직입니다. 이번 영상에서는 큐베이스 10.5 버전부터 생긴 트랙의 색상을 아예 집어넣는 방법 그 설정하는 방법에 대해서 알아보도록 하겠습니다. 이전에 색상에 관련된 트랙 색상에 관련된 것은 한 두 번에 걸쳐가지고 지난 영상에서 다뤄본 적이 있었는데요 이번 최신 버전에서 10.5 버전에서 이 기능이 이 설정이 새로 생겼기 때문에 이번에 짧게 한번 다뤄보려고 이번 영상을 준비했습니다. 뭐냐면요 원래는 이제 색상 같은 건 이렇게 넣는 거 이제는 조금 아시죠? 특히 제 영상을 보신 분들은 이제는 요 중요성이나 이 활용성에 대해서 좀 아실 거예요. 근데 이제 새로 생긴 건 어떤 거냐면 지금 여기 이제 보시는 이 트랙 자체에다가 아예 색상을 연하게든 아니면 진하게든 집어넣는 방법입니다. 바로 한번 보겠습니다. 프리퍼런스를 먼저 한번 들어가 보도록 하겠습니다. 프리퍼런스를 딱 띄우면요 화면이 크니까 조금 줄여 볼게요. 요렇게 유저 인터페이스 항목을 보시면요 유저 인터페이스 항목에서 트랙 앤 믹스 콘솔 채널 칼라즈 라는 항목이 있습니다. 이 항목이 새로 생겼는데요 이 항목의 오른쪽을 보시면 요런 말들이 있습니다. 뭐 한번씩 한번 살펴보시면 되겠는데 딱히 만질 건 없고 체크를 다 해주시면 돼요. 그냥 빈 칸 요 빈 세 군데 있죠? 체크를 해주시면 돼요. 트랙 그러니까 일반 프로젝트 창에서 트랙을 색깔 나오게 할 것이냐 폴더 트랙 폴더 트랙 같은 거 쓰죠? 지금도 여기 제가 써놨는데 폴더 트랙 그 다음에 믹스 콘솔 채널 믹싱 콘솔이라고 하는 것은 믹서 창을 얘기하죠? F3 누르면 나오는 믹서 창인데 그 믹서 창에도 색깔이 들어가게 할 수 있습니다. 바로 한번 볼게요. 하나, 두 개, 세 개 다 체크하면 요런 항목이 나오는데 요거는 뭐 색깔의 어떤 강도 그 다음에 색깔의 밝기 이런 걸 제어하는 거니까 이거는 편의에 따라서 여러분들이 알아서 어... 세팅해 보시면 될 것 같습니다. 어플라이 바로 눌러볼게요. 그러면 이쪽 화면을 한번 왼쪽을 잘 보세요. 왼쪽을 보시면 내가 지정했던 그 색깔들에 맞춰가지고 뒤에 배경이 이렇게 색깔이 아예 들어갑니다. 그래서 요거를 조금 강하게 하면 환하게 이렇게 들어가고요. 진하게, 환하게 하기보단 진한 거죠. 밑으로 내리면 연하게 들어가죠? 저 같은 경우는 색깔 넣으면서 작업하는 거를 굉장히 좀 많이 추천도 하고 저 개인적으로도 선호하기 때문에 좀 진하게 넣어서 지금 작업을 하는 편이고요. 그 다음에 밝기는 여러분들이 원하는 대로 너무 밝으면 또 너무 쨍쨍해질 수 있으니까 이건 이제 여기 보면 알겠지만 셀렉티드, 그러니까 어... 선택한 채널에 대한 어떤 밝기에 대한 얘기입니다. 선택한 채널, 그렇기 때문에 여러분들이 원하는 대로 체크하시면 될 것 같습니다. 그러면은 바로 왼쪽 이렇게 색깔이 나왔죠? 너무 편해요. 그러니까 별거 아닌데 색깔 넣는 게 뭐 이쁘장하고 아우 이렇게 보기 좋아서 편한 게 아니라 작업의 어떤 그런 카테고리들, 악기와 어떤 스타일들 아니면 내가 구분하고 싶은 것들을 색깔로 바로 구분해서 눈에 시각적으로 바로 들어오기 때문에 꼭 색깔 이렇게 넣으면서 작업하기를 추천드리고요. 지난 영상에서 많이 얘기했으니까 참고해 주시고요. 바로 그럼 믹서창 한번 볼게요. F3 버튼 누르면 믹서창이 나오는데 바로 이렇게 믹서창이 이렇게 색깔이 들어가 있습니다. 원래 밑에만 이렇게 색깔이 나와 있었는데 지금 이렇게 보시면 알겠지만 믹서창 기존에 써보시던 분들은 어? 색깔 많이 바뀌었네. 이렇게 느껴지실 건데 이 길쭉하게 이렇게 아예 색깔이 다 들어갑니다. 이렇게 그래서 굉장히 이전에 비해서 편하게 쓸 수 있어요. 그러니까 이 색깔 넣는 법 이번 10.5 버전에서 새로 생겼으니까 이 설정 꼭 체크하셔서 쓰시기를 추천드립니다. 이번 영상은 여기까지고요. 다음 영상에서 또 유용한 꿀팁 가지고 돌아오겠습니다. 혹시라도 큐베이스 쓰시면서 뭔가 문제점 같은 게 있거나 또는 질문 사항 같은 게 있으시면 댓글로 남겨주시면 되겠습니다. 또는 제가 뭔가 놓친 거나 틀린 부분이 있다면 그것도 댓글로 남겨주시면 제가 최대한 반영해서 수정하거나 아니면 다음 영상에서 반영을 하도록 하겠습니다. 감사합니다. 루크뮤직이었습니다. 감사합니다. 감사합니다. 감사합니다.